สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันในเวลาตี 2 ของวันที่ 18 เดือนพฤษภา 2026 พี่น้อง คิดว่าตี 2 สิมาจับกบโคมกัน มาเพราะว่าน้ำแห้งหมดเลยพี่น้องเอ้ย บ่เป็นคือซ้ำ น้ำแห้งหมดเลย ตากบตาเขียดก็ฮอดบ่เห็น ตอนหัวแลงก็ยังมีน้ำอยู่ ตอนหัวแลงตอนฝนตกใหม่ๆนะเนาะ มาตอนตี 2 น้ำแห้งหมดเลย ยังบ่เห็นกบจักโต เขียดก็บ่ค่อยเห็น อากาศมันเย็นเย็น ลมเย็นนะเดี๋ยวรอ โอ้ย น้ำแห้งปลาหมดเลย คิดว่ามากบสิโคมกัน เต็มอยู่ เยื้องไปทางใดก็บ่เห็นอีหยังเลย ขนาดเขียดยังเห็นตัวเดียว ตอนนี้เวลาตี 2 พี่น้อง ตี 2 7 นาที โอ้ ขนาดเขียดยังกะเยาะออกดงๆ ยังบ่ทันอิ่มอยู่บ่ เดิกปานนี้ก็ได้ จนสิแจ้งแล้วก็ได้ บ่มีฮอดน้ำ กบมันเลยบ่โคมกันบ่ คืนนี้น้ำในนี่ก็เต็มอยู่ เหลือน้อยเดียว คือบ่มีกบโคมกันซะ ถ้ามันมีเยื้องไปก็ เห็นตาสงุสงกแล้ว ครั้งแรกได้ที่ฝนตก มาค่อนตี 2 ตี 3 เนี่ยนี่พี่น้องเอ้ย มาพัดว่าน้ำแห้งหมด ลมก็พัดเย็นเย็น ใครแต่ว่ามีสมุนมานำ มาหมดสามเลย เอิ้นมันมานำ มาผู้เดียวบ่อยากเวิร์ก รอลงเบิ่งทางภายใต้บ่เห็นก็เมือพี่น้อง มันน้ำแห้งปลาเนาะ น้ำแห้งปลาแล้วมันบ่จับคู่ซ้ำบ่ มันน่าสิจับอยู่แถวโคกนี่ก็เนาะ บ่ว่าแต่จับคู่เด้ ตัวบ่มีคู่ก็เฮาบ่เห็น จับหมดแต่ตอนหัวแลงพุ้นบ่ เขาเอาหมดแต่ตอนหัวแลงพุ้นบ่ น้องพระดำนี่เด้ โอ้ย หมดคำสิเว้าเลย โอ้ เห็น กกเลย เป็นน้ำ น้ำแห้งบ่เนาะ เม้นมาบอกเด้อพ่อแม่พี่น้อง น้ำมันแห้งปะบ่ หรือว่ามันบ่มีกบบ่ หรือว่ามันยังบ่ทันแจ้งบ่ มันยังบ่ทันเดิกปานใดบ่ ตี 2 แต่เก่ายังไปก็เห็นตานั่นแหละ แถวภายใต้นี่ก็ได้ มักพอมีน้ำเล็กน้อย อันนี้เพิ่นย่างไปก็เงียบสงอย ขนาดตาเขียดยังบ่มี ตายังอะ เห็นแล้วพี่น้อง ตัวแรก ตัวแรก กบตัวแรก เอา โอ้ย เข้าฮูซ้ำ มาอยู่ใกล้ฮูอีหลีนะ ตัวแรกพี่น้อง นี่สิออกมาแล้ว สิออกมาแล้ว สิออกมาแล้ว ฮูหม่องคนอันนะ ฮูหม่องคนขุด เบิ่งเด้อ ตัวแรกก็เข้าฮูเบิ่ง ขุดเบิ่งก่อน ได้ตัวหนึ่งก็ยังดีเด้อเนาะ อึ๊บ กระปูก่อน ป๊าดโธ่ อิหยังกระปูคือหลายโตแท้ นี่พี่น้องได้มาแล้ว ตัวแรก เข้าฮู แต่มันเป็นฮูหม่องคนขุด แล้วก็เข้าไปหน่อยหนึ่ง คันแม่นยามดินแข็งก็บ่ได้ดอก อันนี้ยามดินอ่อน ใส่หมู่อยู่ไส ตัวแรกเอาแล้ว เขียดหมู่ ลมมาเลยรอ ลมเย็นขนาดเลย ลมเย็น ลมหนาว บ่มีฟืนมีไฟไฟเลย คันมีมันบ่ได้ยากเลยพี่น้องเอ้ย กบ ย่างไปมันก็ นั่งเลี้ยวมาเบิ่งไผ่คกมกอยู่เลย ตามันก็ขาวใหญ่เนาะ คือแบบเมื่อกี้นี่ ย่างทั่วมาเลยแถวหน้านี่ใช่ไหม มันบ่คือตอนเฮาแลง เฮาสิบ่ข้ามดอก ฟากห้วยเนาะ หาเยืองแถวหน้านี่แหละ แนวใดก็เยืองเบิ่งแถวหน้าแล้วก็เมือ เ ห็นเขียดเลยพี่น้อง เอาเขียดก่อน เขียดโม่ใหญ่ เขียดโม่ใหญ่ ยังดีอยู่ ได้ตัวหนึ่ง แสดงว่ามันหมดท่งนี่มีตัวเดียวนะ มีแต่ตัวผู้เฮาเห็นนี่แหละ พี่น้อง ตัวเดียวแข็งๆ เลย เขียดก็บ่ค่อยเห็นเด้อนะ มันน้ำแห้ง มันบ่มีการจับคู่ซ้ำ ผิดหวังเลย คือว่ามันสิจับคู่ มันบ่จับคู่ซ้ำ มีตัวเดียว คลิปนี้ก็ลาก่อนเด้อพี่น้องเด้อ ขอบคุณ ขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้ากับเคยลา สบายดี